양파 냉장고에 넣지 마세요. 양파 사오자마자 냉장고에 넣으시나요? 그렇게 보관하면 오히려 더 빨리 상할 수 있습니다. 구독하고 맛있는 정보 매주 받아보세요. 양파는 원래 서늘하고 통풍이 잘 되는 곳에서 보관하는 채소입니다. 냉장고 안은 습도가 높아서 양파가 물러지거나 곰팡이가 생기기 쉬워집니다. 특히 감자와 함께 두면 더 빨리 싹이 나고 상할 수 있습니다. 양파는 망이나 바구니에 담아 햇빛이 들지 않는 서늘한 곳에 보관하세요. 이미 반으로 자른 양파라면 밀폐용기에 담아 냉장 보관하는 것이 좋습니다. 양파는 무조건 냉장고가 아니라 통풍이 잘 되는 곳이 가장 오래 보관하는 방법입니다.